망했는데 성공했어요? 이게 되네 싶은 올리브솥밥 알려드릴게요. 에헤이 조전. 올리브유 듬뿍 뿌려주고 다진 양파 반개, 스팸, 올리브 넣어 볶아주세요. 원래는 다진 양파랑 생쌀 먼저 볶다가 넣는 건데 헷갈렸어요. 역시나 저희는 둘이 먹지만 3인분 쌀 넣어주고 강불에서 5분, 뚜껑 덮고 약불에서 10분, 불 끄고 10분 뜸들여주면 올리브와 햄이 예쁘게 얹어져 있는 비주얼은 아니지만 양파랑 맛있게 볶아져서 더 맛있는 올리브솥밥 완성이에요. 근데 이거 한 5인분은 되겠네?